హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు చేస్తున్నాను ఇడ్లీ, పచ్చడి, సాంబార్. ఫ్రెండ్స్, వడ ముందుగా పల్లీలు అయితే వేయించుకొని అందులోనే తెల్లపప్పులు వేసాను. పక్కన టమోటా, ఉల్లిగడ్డ, పచ్చిమిరకాయ వేయిస్తున్నాను ఫ్రెండ్స్. అలాగే సాంబార్లోకి కొంచెం చింతపండు నానబెట్టాను. ముందుగా కందిబ్యాళ్ళు కడిగి పొయ్యిన పెట్టాను ఫ్రెండ్స్. ఇప్పుడు పచ్చడి పెట్టుకున్నాము. పల్లీలను వేయించిన పల్లీలను మిక్సీ పట్టి అందులోనే కొన్ని వాటర్ పోసేసి టమోటా, ఉల్లిగడ్డ, పచ్చిమిరపకాయలు వేసి మెత్తగా గ్రైండ్ పెట్టుకున్నాం. కొంచెం కొత్తిమీర కూడా వేసాను ఫ్రెండ్స్, బాగుంటుందని, ఫ్రెష్ కొత్తిమీర. ఇప్పుడు పప్పు ఉడికిందేమో చూద్దాం ఫ్రెండ్స్. పచ్చడి అయితే పట్టేసాను. పప్పు ఉడికింటే మెత్తగా అనిపి అందులోనే కారము, పసుపు, ఉప్పు అన్నీ వేసేసి తగినన్ని వాటర్ పోసేసి అందులోనే కొన్ని ఉల్లిగడ్డలు, కొంచెం చింతపండు పులుసు వేసి బాగా మసలనివ్వాలి ఫ్రెండ్స్. ఇప్పుడైతే తిరువాత వేసుకున్నాము సాంబార్కి. తిరువాత అందులోనే వేసేసి బాగా మసలనిస్తే ఇప్పుడు సాంబార్ పొడి వేసాను ఫ్రెండ్స్. సన్న మంట మీద పెట్టి మసాలానిచ్చామంటే ఇంకా సాంబార్ రెడీ అయిపోద్ది. ఇప్పుడైతే ఇడ్లీ పిండిలోకి కొంచెం ఉప్పు వేసాను. ఇడ్లీలు పోయిన పెట్టుకున్నాం. ఇడ్లీలు ఎందుకు అలా ఉన్నాయంటే నేనైతే పొట్టు తీసాను ఫ్రెండ్స్, అందుకే ఇడ్లీలు పొట్టుతోనే ఉంటాయి. నేనైతే పొట్టు మినపప్పే వాడతాను. ఇప్పుడైతే వడలు వేస్తున్నాను. వడల పిండిలో కొంచెం బియ్యం పిండి, కొంచెం వంట సోడా, కొంచెం ఉప్పు వేసి వడలైతే వేస్తున్నాను ఫ్రెండ్స్. చూడండి, క్రిస్పీగా ఉంటాయి బియ్యం పిండి వేసినందుకు. అందుకే చూడండి, వీడియోలో చూపిస్తున్నట్లుగా నేనైతే డైరెక్ట్ అలాగే వేస్తాను. ఇప్పుడు రెడీ అయిపోయినాయి ఫ్రెండ్స్ ఇడ్లీలు, మినపవడ, చట్నీ, సాంబార్. ఫ్రెండ్స్, నేనైతే పొట్టు మినపప్పు వాడడం వల్ల ఇడ్లీలు అట్లనే పొట్టు పొట్టుగానే ఉన్నాయి ఫ్రెండ్స్. మినపప్పు పొట్టు ఉంటుంది కాబట్టి తెల్లగా అయితే లేవు. పొట్టు అయితే కడిగి పడేయను, అలాగే పొట్టుతోనే వేసేస్తాను, గారెలైనా కానీ ఇడ్లీలైనా. ఇప్పుడైతే తింటున్నాను ఫ్రెండ్స్. నేనైతే ఇడ్లీ, వడ, సాంబార్ అన్నీ వేసి ఇలా వీడియోలో చూపిస్తున్నట్లుగానే అన్నీ కలిపేసి తింటాను ఫ్రెండ్స్. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్. నాలాగే ఎవరు తింటారో కామెంట్ చేయండి ఫ్రెండ్స్. థ్యాంక్ యూ ఫ్రెండ్స్.